안녕하세요, 놀하. 오늘도 배드워즈 하는데, 아이스밀로 아이스크림을 먹고 있어가지고, 그래서 가만히 있는 거예요. 그래서 배드워즈 하면서, ASMR도 감상하세요. 오늘은 배드워즈에서 나 떨어질 때, 나 풍선이 한두 개밖에 없을 때 대처법을 알려줄게요. 일단 이거는 그냥 실전에서 알려주는 것도 뭐 괜찮네요. 시작했어요. 잠깐만요. 일자리도 신기하게 걸렸어요. 걸리네요. 자, 아까 전에 커튼 매치가 안 돼가지고 이걸 할게요. 이거에 실전에 써먹도록 하겠습니다. 그리고 오늘 월훅도 연습할 거예요. 나는 분신인 줄 알았네. 내꺼! 나이스! 저기부터 가야겠어요. 아니다, 처음부터 럭블 모임? 예. 오! 잠깐만. 형광인가? 브레드 있습니다. 브레드는 맛있지. 이걸 못 먹다니 아깝군요. 제가 막아놨네. 이제 슬슬 가보실까? 이걸 살았네. 잠깐만. 여기서 그냥 점프해도 될 듯? 오! 이걸 어떻게 하지? 여기 또 있네요? 이걸 이용해서 그 방법이 있었나? 재밌지? 스피드구나. 애매는 내 거임. 뭐지? 이젠 제 겁니다. 한 발 늦었다. 아니, 100발 늦었다. 뭐야, 저 어떻게 나왔지? 저 어떻게 갔대? 나도 가려고 했었는데, 잠깐만요. 근데 저 선장은 어떻게 가죠? 유지검이라면 모를까? 유지검 없었는데? 일단 활 좀 만듭시다. 나 활 있음. 벌써 러시 가도 되겠는데? 유지다운 무너뜨리면 유튜브 가? 이거 죽이네? 뭐지? 누가 오는? 친구구나. 네.
저 어떻게 했담? 자, 풍선 좀 살게요. 아니요. 뭐야? 누가 죽이는데? 죽였다. 뭐야? 아닌데? 죽였다. 진짜 겨우 죽였네. 진짜 유지검은 죽였어도. 잠깐만. 뭐지? 멈췄다 깨요? 저 일어났습니다. 다행인데? 이거 아니냐? 저는 이때야, 러시 가자. 한 명이 있긴 한데, 있다! 벌써 팀원이 러시 가네요? 힘내! 내가 도깨구를 설치했어. 뭐 해야 돼? 벌써야? 뭐야? 죽였네? 이걸 어떻게 살았지? 제가 마지막 거기 3명이 마지막 후회니까 잘 조심해야 해요. 거기 사냥한다. 이상하다. 러시 가자. 야, 러시 가자. 응? 아이고. 잠깐만! 풍선 있었는데 터졌네요. 풍선이 둥둥데? 앞으로는 잘 조심해야겠어요. 야, 마지막으로 얼마 안 남았고. 여러분, 갈고리 있었네? 이제 유튜브가 성공? 네. 나머지 어디서요? 네, 중심부로 가봅시다. 비가 왔다. 참 빨리 왔다. 됐다. 잠깐만, 이건 러시할 때 쓸 건데. 이건 뭐야, 쟤? 뭐지? 잠깐만요. 이걸 이어줘야겠네. 됐다. 뭐야? 누가 우릴 때린 거냐? 쟤네. 너 이제 한 대만 맞아야겠어.
잠깐만 럭블 가볼까? 에잉 아무것도 없이 우린 돌진한다. 우린 무지성 인간들. 잠깐만 이거 누가 다이 이어줬는데 고맙다. 잠깐만 너 일로와. 너 우리 때렸지? 방심한 사이. 뭐 있지 쟤? 어딨어 이거? 난 너한테만 간다. 아! 나 침대만 노렸는데? 야, 자, 이거 남았습니다. 뿅맞지. 이거 좋은 건가? 오, 랩을! 와, 랩을 모임? 아, 잠깐만. 잠깐만. 나 갑옷 생겼네? 안녕. 왜 빠따미! 아, 잠깐만. 나 죽을 뻔? 야, 이거 어떻게 살았지? 일단은, 한 대만 맞아야겠어. 하하. 어떠냐? 아, 잠깐만. 이거 좀. 죽었네? 아니, 뿅망치 생각나지 말걸. 랩을 갖자마자 죽는 게 어딨습니까? 그래도 다행인 건 이거 지금 더 먼저 얻었다는 겁니다. 하하. Wait a minute. 휴지적 분위기나 깔까? 거기서 랩을 유지다오 엄청, 에메랄다오, 그리고 다이아다오 엄청 많이 나오던데? 아니, 많이 나오던데? 여기서 한 대만 맞아야겠어. 2대. 네가 목표가 아니다, 사실은. 뭐지? 에? 그거죠! 나 이걸 샀나? 와우, 저 이거 프레이야 나왔는데, 잠깐만. 뭐지? 야, 너희들, 일로와. 난 노가빈 대신에 나 프레이야 가졌다고! 죽었네? 박사가. 잠깐만. 이걸 그냥 유튜값으로 표현하면 되겠는데? 이거 유튜값이다, 유튜값. 각이지? 아니, 그 양철 더 높이 쌓을걸. 자요? 네, 마시멜로 또 먹고 싶다. 맞다. 마시멜로 또 있긴 한데 그거 그냥 엄마랑 같이 먹을래요. 난 오늘 콘텐츠 노갑으로 싸우기. 자, 꼭 노갑입니다. 여기 있다. 나 외우고 있었지롱. 와우, 흥미롭군. 나이스. 제가 빨강 침대를 끼긴 되겠는데 저 사람이 움직이지 않았었는데 효과가 없었어요. 아니, 아무도 없더라? 마지막으로 남아있었는데 그때 행운이네. 누가 저 노리길래 제가 안으로 튀려고 했는데 렉백 때문에 죽었어요. 렉백 뭐냐고. 렉백 복수하고 싶다. 잠깐만. 근데 아직도 노가비 사람들이 있었네. 동지들이네요. 오, 흥미롭군. 저것만 잠깐만. 이렇게 갈 수 있잖아. 오. 그렇다면 러시는 시간 문제입니다. 일단 이거 쉽고
아, 저기는 좀 안 되겠다. 사람들이, 저긴 좀 그렇고. 이거 아무도 안 먹어. 뭐야? 파랑팀 무너졌어? 나도 간다. 아, 죽었네. 아, 연기 폭탄 있었는데. 자, 제가 의교석으로 다 막겠습니다. 아, 잠깐만. 근데, 오! 잘하면 여기서 얻을 수 있겠는데? 야. 땅도 고마워. 이제 제 겁니다. 아니, 그 전에 에메랄드 2개 있었는데 죽었네요. 아니, 잠깐만. 어딜 공격하는 거지? 좀 이상하다. 아, 네, 잠깐만, 검이 안 보인다? 시프트락을 열어서, 아니, 시프트락으로도 검이 안 보이는데? 아니, 시프트락이 되는데. 아, 제가 철거하면 샀는데 왜 철거하면 샀는지 따지는 사람들이 있을 수도 있으니 제가 알려주도록 하죠. 왜냐면, 아, 잠깐만. 애들 우리 기지 간다. 안 되겠구나. 한 대만 맞아야겠어. 죽었네. 안 돼. 일단 튀어. 이 녀석. 나이스. 와, 이걸 사네. 잠깐만. 애들 갇혔는데. 잠깐만. 나도 갇힌다. 일단 노랑을 먼저 공격하러 가야겠습니다. 우리는 이렇지만. 와우. 방금 낫을. 뭐야 이 녀석. 아, 죽었네. 아니, 너희들만 믿는다. 제발 이겨줘. 아! 어? 그냥 갑시다. 다시 해요. 자, 이번엔 반드시 이겨보겠습니다. 자, 그럼 녹아봅시. 운빨로. 거기 뭐였더라? 보이드 갑옷에 뭐야, 왜 우리 프레이야 돼? 이거 뭐지? 프레이야 효과 뭔가요? 블랙리스트 그런 건가? 일단 누가 좀 막아줘야겠는데 이거. 쟤 유지네? 고마워. 어떻게 하지? 이게 2개 남아있긴 한데. 자, 제가 여기를 지켜야겠네요. 너해? 아니, 애들이 갑자기 나갔어요. 아니, 잠깐만. 왜 나가? 잠깐만. 여기 함정이 있을 것 같은데. 안 죽었네? 잠깐만, 한 명은, 저기 있네요? 잠깐만, 여기 나밖에 없는데. 그렇다면 이거 독점권은 내 거다! 자, 제가, 저 노랑팀의 마지막 남은 사람을 죽이긴 했는데, 저도 죽었습니다. 잠깐만! 이거, 안 되겠구만. 나 한 대만 맞아야겠어. 나이스. 오! 뭐야? 잠깐만. 내가 뭐 사려고 했었는데. 내가
철거면서 같이 죽이겠었는데? 자, 제가 이거 휴즈럭불 깠는데 겨우 이런 것밖에 안 남았어요. 아니, 잠깐만. 갑옷 안 차기라고 했는데 일단 한 대만 맞아야겠어. 오, 잠깐만. 고마워. 잠깐만. 잠깐만. 작아지는 물약 하나 잠깐만, 이 녀석. 아, 죽었네. 괜찮아. 전 그렇게 좋은 것도 있지 않았습니다. 아닌가? 오! 내 거야! 레스 고마워. 자, 드디어 승리가 코앞입니다. 근데 일단 저기 수비는 좀 하자고요. 나 이제 초록팀 한 명만 죽이면 승리인데 그래도 수비는 해야 할 거 없습니다. 그 사람만 죽이면 승리라는 거죠. 자, TNT 좀 사야겠네. 자, 어디 있어, 그 녀석들. 자, 제가 수비하라고 잠깐만, 이름표가 보였던 것 같은데 그 녀석만 죽이면 됩니다. 잠깐만. 아, 저기 잠깐만, 쟤만 죽이면 된다 이제. 아! 잠깐만, 제 머리 엄청 쓰는데? 머리 좀 쓰는데? 하긴 게임도 머리 쓰면서 해야 거기 실력이 늘 수 있어요. 그러니까 거기 잘하는 게 문제가 아니고 머리가 좋아야 합니다. 그래야 이길 수 있을 거예요. 잠깐만요. 근데 대처법은 일단 유지검이나 잠깐 일단 대처법은 나중에 알려줄게요. 이거 이 판 이기고. 낚싯대. 낚시 한번 해볼까? 저기 좀 위험한 것 같은데. 이거 좀 무서우니까. 공격은 이걸로 할 수 있구나. 위치 변환기 암살하면 되겠구만. 아, 잠깐만. 복귀해야겠어. 자, 우리 이겼고요. 누가 활약을 해줬습니다. 전 죽었었지만 물론 그 침대는 안 부서졌어요. 우리 침대만. 자, 이제 공략을 좀 보여줘야죠. 일단 아무거나 가볼게요. 이거 대처법입니다. 이래야 될 것 같아. 언제 되지? 자, 이제부터 대처법 들어갑니다. 마시멜로는 녹화 끝나고 먹어야겠군. 일단 전 레드로 가겠습니다. 일단 이거 명령어 칠게요. 일단 투라고 하면 되겠지. 오, 진짜 되네. 별론 투라고 하면 2개가 나오는데요. 잠깐 누가 지나가는 것 같은데. 일단 에메랄드 다오가 있으면 에메랄드 다오를 이용하는 겁니다. 아니면 거기 다이아 다오도 있으면 참 좋아요. 일단 그리고
그리고 보이드 망치랑 보이드 도끼인가? 그거랑 그거 뭐였더라? 다른 것도 가면 좋을 것 같네요. 뭐더라? 제이드 망치. 제 갑니다. 제 이것밖에 없죠? 여기는 약간 올라가는 성질이 있기 때문에 이렇게 계속 가면 됩니다. 약간씩 올라가고 있죠? 이렇게 게이지가 찰 때까지 계속 기다리는 시간이 있어요. 안 돼! 아우. 근데 시간 너무 끌리다 보면 죽어요. 그러니까 그 방법을 통하진 않고 그냥 제이드 망치나 그런 게 있으면 좋을 것 같습니다. 근데 저 제이드 망치 영어 몰라요. 그러니까 제이드 망치나 거기 제이드 망치나 보이드 망치나 아니면 유지 다오 이렇게 필요합니다. 그런 게 있으면 할 수 있어요. 만약 없다고 하면 거기 뭐더라? 거기 무기 뜰 수 있는 게 없다면 이렇게 하세요. 여기서 떨어진다고 하면 일단 이걸 재빠르게 설치하면 돼요. 잠깐만 안 되는데? 이거 안 되는데? 안 돼. 이때 통하지가 않아요. 안 돼. 잠깐만요. 살려주세요. 그럼 안녕. 이거 잠깐요. 제가 여기 댄스 하는 법도 알려줄게요. 여기 이거 치고 댄스 쳐줍니다. 댄스 뭐였더라? 아이니었지. 잠깐만. 여기 있네. 댄스 이거였던 것 같은데 안 되는데? 사용할 수 없구나. 아니 휴지력 그다음 안녕.